ఆసియాలోనే అతిపెద్ద జాతర మేడారం సమ్మక్క సారలమ్మ జాతర. నిన్న రాత్రి సారలమ్మ గద్దెకు చేరగా నేడు సమ్మక్క తల్లి చిలకల గట్టు నుండి గద్దె వద్దకు చేరనుంది. సమ్మక్క రాక సందర్భంగా ముందుగా వనం గద్దెపై ప్రతిష్ఠించారు. జాతరలో వనం అంటే విశిష్ట గుర్తింపు ఉంది. వనం అంటే ఆదివాసీ గిరిజన భాషలో అడవి అనే అర్థం. ఈ వనం అంటే తల్లుల గద్దెపై వస్తున్నారు కాబట్టి ముందుగా ఏపుగా ఎదిగిన వెదురు కళ్ళలను ఆదివాసీ సాంప్రదాయం ప్రకారం ప్రత్యేక పూజలు నిర్వహించి సమ్మక్క గద్దెకు తీసుకువచ్చి గద్దెపై ప్రతిష్ఠిస్తారు. వచ్చిన తర్వాత చిలకల గట్టు నుండి సమ్మక్కను తీసుకురానున్నారు.